আসসালামু আলাইকুম এভরিওয়ান, কিতা খবর সকলর? আশা করি সব ভালা আছইন। তো আজকের নতুন মিনি ব্লগো আপনারারে স্বাগতম। তো আজকের ব্লগো আমি আপনারারে লইয়া যাইমু লেডিং ইউনিভার্সিটিত, কারণ ওখানো আজকে তারা কাওয়ালি সন্ধ্যার আয়োজন করা অইছে। তো কই একটা মিনি ব্লগ আপনারার লাগি রেডি করি। তো যে দেখতা পাররা ভার্সিটিত আইছি এখন আর রাত্রে, তো সাজাইছে তারা, অনেক সুন্দরও লাগের, মরিচ পাতি সাইডর দিক দিয়া লাগাইছে, বুঝছইন নি? আর ইখানো যারা আছিল সব লেডিং স্টুডেন্ট অকল আছিল। আর ও যে দেখতা পাররা যে ইনো কাওয়ালি সং চলের, বুঝছইন নি? আর ইটা তো দুমদুমি কাওয়ালি গান, মানে তবলার বাড়ি আর ঢুলর বাড়ি। جناب پیتا ہوں، با خدا بے حساب کے نام پر تم نے جو مسکرا دیا، بجلی چمک کے گر پڑی، اس کا آواز۔